x y1 and x2 y2 is ante oka ippudu mana circle equation find cheyali okay equation circle equation find cheyali kani manaki telisi data enti diameter unde diameter yokka end points oka diameter yokka diameter yokka end points x1 y1 inkoti x2 y2 ante only diameter end points points x1 y1 x2 y2 diameter and points is there appudu equation of the circle calculate cheyadam ela antadi telusukundam okay ippudu ayithe just consider a point let px y let px y be any point on the circle manam px y anedi ekka point anamata so px y any point on the circle okay circle meda ee point idi prathi point daggara ee n points unnai kada ee n points ippudu a nundi p ki oka circle gisam okay that is ap ap circle alage b nundi p ki oka circle gisam b nundi p ki oka circle giste ee rendu circle ni jaane सेंटर
సెంటర్ సి కావాలి అనుకోండి సెంటర్ సి ఈక్వల్ టు ఏమవుతుంది ఈ రెండింటిలో మిడ్ పాయింట్ ఎందుకంటే ఇక్కడ నుండి డిస్టెన్స్ రేడియస్ r ఇక్కడ నుండి డిస్టెన్స్ కూడా రేడియస్ r అంటే ఈ డయాగ్రమ్ మిడ్ పాయింట్ ఏమవుతుంది ఖచ్చితంగా సెంటర్ అవుతుంది సో మిడ్ పాయింట్ ఎలా పట్టొచ్చు x1 x2 / 2 y1 y2 / 2 ఈ రకంగా మనం డైరెక్ట్ హెడ్ పాయింట్స్ తెలిస్తే మనం సెంటర్ ని ఈజీగా క్యాలిక్యులేట్ చేయొచ్చు ఓకే follow an example problem find the equation of the circle whose extremities of a diameter are 1, 2 and 4, 5 actually equation inda kada manu prove chestunta kada equation of the circle whose extremities of a diameter x1 y1 x2 y2 and that ఇప్పుడు డయామీటర్ యొక్క n పాయింట్స్ x1 y1 x2 y2 అయితే గనుక మనకి ఇందాక ఈ ప్రశ్న ఏంటి ది సెంటర్ సి ఇది x1 y1 ఇక్కడ x2 y2 ఓకే ఇప్పుడు ఒక సర్కిల్ యొక్క డయామీటర్ n పాయింట్స్ x1 y1 x2 y2 అయితే మనకి ఈక్వేషన్ అంటే ఏంటి x x1 x minus x2 plus y minus y1 into y minus y2 equal to 0 ఇది కదా మనం ప్రూవ్ చేసింది సో ఇక్కడ మనకి ఏం ఇచ్చాడు n పాయింట్స్ ఒకటేమో 1, 2 ఇచ్చాడు ఇంకోటేమో 4, 5 ఇచ్చాడు సో x1 y1 ఉన్న చోట 1, 2 సబ్స్టిట్యూట్ చేయండి x2 y2 ఉన్న చోట 4, 5 సబ్స్టిట్యూట్ సో x minus 1 ఇక్కడ x1 1 into x minus x2 అంత 4 plus y minus y1 అంతమా y minus 2 y minus y2 5 equal to 0 ఇప్పుడు మల్టిప్లై చేయండి x into x x square minus 4x అంటే x x తో మల్టిప్లై చేస్తే x square అవుతుంది ఈ x ని 4 తో మల్టిప్లై చేస్తే minus 4x ఈ minus 1 ని x తో మల్టిప్లై చేస్తే minus x minus into minus plus 4 plus ఈ y మల్టిప్లై చేస్తే y square y into minus 5 minus 5y minus 2 into y minus 2y minus 2 into 5 minus into minus plus 5 result then equal to 0 so if you second degree terms for pocket and x square plus y square minus 4x minus x minus 5x minus 5y minus 2 minus 7y plus 14 equal to 0 this is the equation of the circle which has diameter and points 1, 2, 4, 5 ఇలాగా మనకి డయామీటర్ యొక్క ఎన్ పాయింట్స్ ఇస్తే మాత్రం మనం ఈ ఫార్ములా యూస్ చేసి సర్కిల్ ఈక్వేషన్ క్యాలిక్యులేట్ చేయడం జరుగుతుంది సో ఈ ప్రాబ్లం చూడండి ఫైండ్ ద అగలెంత్ ఆఫ్ ది డయామీటర్ ఆఫ్ ది సర్కిల్ ఈసారి సర్కిల్ ఈక్వేషన్ ఇచ్చేసాడు ఓకే సర్కిల్ ఈక్వేషన్ ఇచ్చాడు అదర్ ఎండ్ క్యాలిక్యులేట్ చేయమన్నాడు ఓకే మనం ఒక ఎంతో ఎగ్జిస్ట్ అదర్ ఎండ్ x1 y1 అంటే b x1 x1 plus x2 by 2 comma y1 plus y2 by 2 ఇది మన సెంటర్ అవుతుంది ఇక్కడ మనం ఉన్న ఇంటెంటి యాక్చువల్గా సర్కిల్ ఈక్వేషన్ ఇచ్చాడు రైట్ గివెన్ దట్ సర్కిల్ ఈక్వేషన్ ఏంటి సర్కిల్ ఈక్వేషన్ x స్క్వేర్ ప్లస్ y స్క్వేర్ మైనస్ 8x మైనస్ 8y ప్లస్ 27 ఈక్వల్ టు 0 మనకు సర్కిల్ ఈక్వేషన్ తెలిసి అలాగే ఒక డయామీటర్ తెలుసు మనకు ఒక డయామీటర్ తెలుసు అలాగే మనకు సెంటర్ తెలిసింది అనుకోండి ఆటోమేటిక్ plus e equal to 0 तो compare చేస్తే మనకి యాక్చువల్గా సెంటర్ ఎలా వస్తామో సెంటర్ ఈక్వల్ టు -g, -x
అంటే మనకి g f వాల్యూస్ తెలియాలి g ఏమవుతుంది ఇక్కడ మనం కంపేర్ చేసుకోవాలి g ఈక్వల్ టు మైనస్ 8 2g ఈక్వల్ టు మైనస్ 8 g ఈక్వల్ టు ఏమవుతుంది మైనస్ 4 అలాగే 2f ఈక్వల్ టు మైనస్ 8 f ఈక్వల్ టు ఏమవుతుంది మైనస్ 4 అంటే g ఈక్వల్ టు మైనస్ 4 f ఈక్వల్ టు మైనస్ 4 సెంటర్ ఏమవుతుంది సెంటర్ ఈక్వల్ టు మైనస్ ఆఫ్ g అంటే మనం మైనస్ 4 అలాగే మైనస్ ఆఫ్ f అంటే तो मान लो देखो दी 4 कामा 4 मान सेंटर अंदर चुनी सेंटर सेंटर अंदर 4 कामा 4 अंटे मान के ये 2 कामा 3 वो वो एंड पॉइंट इच्छनो अलग है सेंटर 4 कामा 4 कुछ नहीं मान के अलग है आधार कर दो आधार तो तीस पर मान के ये अमान पॉइंट एक्स वाई पर अमान आप लोग कर चुके तो मिड पॉइंट ऑफ ये भी इक्वल ये बोलता हूँ सेंटर हो सो मिड पॉइंट mid point of AB equal to center of mid point at the same time 2 plus x1 by 2 comma 3 plus y1 by 2 equal to center comma center 4 comma 4 so x coordinate separate y coordinate separate plus equal to so ये हम लोग cross multiply जैसे x1 equal to 8 minus 2 so x1 equal to 6 y1 equal to 8 minus 3 y1 equal to 5 so my point is x1 equal to 6 and y1 equal to 5 therefore the other end of diameter you have seen 6 comma the other end of diameter is 6 comma 1 6 comma 5 I will repeat this and show you the other end of the diameter cut mark I will go and hit this 2 comma 3 ఎప్పుడైతే సర్క్యులేషన్ స్టాండర్డ్ ఫామ్ లో ఉందో సర్క్యులేషన్ స్టాండర్డ్ ఫామ్ లో ఉందో దాని మనం దేనిని కంపేర్ చేసుకుంటాం x స్క్వేర్ plus 3x plus 2y plus c equal to 0 ఫామ్ తో కంపేర్ చేసుకొని అప్పుడు సెంటర్ మైనస్ g కమా మైనస్ f వాల్యూ కట్టాం మనకి ఇది ఆల్రెడీ ప్రీవియస్ ప్రాబ్లమ్స్ లో చేసాం సో సెంటర్ ఏంది 4 కమా 4 వచ్చింది సో మనం సెంటర్ తెలుసు అలా రైట్ తెలుసు అప్పుడు ఆటోమేటిక్ గా ఏమవుతుంది లేట్ ఆఫ్ మిడ్ పాయింట్ మనం సెంటర్ అనుకుంటాం సో మిడ్ పాయింట్ అంటే ఇది సమ్ పాయింట్ x ఆఫ్ లేవల్ ఉంటుంది మిడ్ పాయింట్ అంటే మిడ్ పాయింట్ కి సెంటర్ కి పిచ్చర్ సంబంధం x1 అనేది 5 ఇది అంటే టైప్ ఆఫ్ ప్రాబ్లమ్స్